দিয়া লো। দেও, দেও, তাবিজ। ও তাবিজ ওগু, ও অত লম্বা মানে দিও, তা বাঁশ একটু মা কাটিয়া মানে ও যে দিও, পাইপ। দিও, দিও। ও তা পাইপ একটু কাটিয়া, আর ও তাইর গলাত বান্ধিয়া দি দিও। ও তাই বালা। ফুয়েকগুলো, ফুয়েকগুলো। তাই বালা। দিলাও, ওগু দি। তুই না আরোগু লো, তা কিছু নাই। বালা, বালা করি। লইতায় নি তুমি? দিলে দেও। পয়সা কত দিছো কি জানি, ফু দে লড়া। হ্যাঁ, হ্যাঁ, যাও, যাও, যাও। সালাম আলাইকুম। যা, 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 একবার পুরা আরাম হয়ে যাচ্ছে না। আয়, আয়, কি করিস না, দেখি আর। আল্লাহ। ইতা জানো নি, পয়সার উদি অইছে, এমন অইছে, অইছে না। কাস্টমার তুমার যে নেন খুব দিতা উতা পারছি না, মাত্র দুই তিনজন দিছিলা। তো বাবা, কও চাইন তুমার এলকো নটঙ্কি বাদ দেও, কও চাইন এলকো খবর আতর কিতা? পাইছি, সামান্য পাইছি, যেলা লাইনে মানে বইছিলাম, ইলা খুব পাইছি। আমিও তো দুইজনরে লইয়া আইলাম, আর আইছইন না নি? না, ইতা সব তারা তো গড়ে 1500 1500 দিলা, 3000। না, ইতা বাক্কা কাস্টমার অকল আইছইন, বাক্কা টেকা তুলছইন, এলকো বাবায় ভন্ডকি শুরু করিছইন। এলকো মানে আমারে 50 টেকা বুঝাই দিছো। না, কিতা অইছে জানো নি? মানে ওলা মুঠ করি দিছো না, আর মুই আর চাইছি না, ওলা লইছি। চাইয়া দেখি না, খুব না। তুমার চউখ থাকতে ইগুয়ান না চাইয়া লইলায় কি? দেখায় 200-250। তো তুই তার কিতা খালি বুয়াত রে বাবা, কিতা মাতইন ইতা? আমারে তো দাঁড়া রাখইন না তাইন, খালি মানুষে এলে আমার পিছে দিলাইন, তাবিজ ইটা মার, ইটা মার, তা দুই নম্বরি ব্যবসা করে, বাজান টেকা কামাইলিছইন। 50-50 করো। ইটা নাই দিবা আমারে। আর হাফগুলি আনিয়া ফিটাই দিমু, 50-50। ইটা আমি আমার যে পয়সা দিছো, নি পয়সা আমার ও যে যেটা আমি চিত্রাইছি যে, ওটার খরচ অইতো না, তুমার তান খান তো নে। গাঁওর হাফগুলি আনি ফিটাই দিমু। বাক্কা টেকা রুজি করছইন বাবা, যাও, পারলে, পারলে ফিটাই দিও, যাও। ঠিক আছে, চল রে, যাই গিয়া। যাও। ওই চা। চল, ওই চল। চা। বাবার বুঝাইতাম। এখন ডাবলা বালি আসো না। না যে বাবা, কিতা জানো? হ্যাঁ। আমার তো বজুলর আবার ধরি লাইছে। ধরি লাইছে নি? ইতা কইতাম কিতা, এখন আরো ব্যস্ত অইছে, তে কাম কর। হ্যাঁ। ই তোর সদগু বাবা, এই লাল বাবা নি? হ্যাঁ। এই না রইছে নি, আবার লইয়া গেলাম। ইগু বাবা নায়, আমিও বুঝবাইছি, ইগু ভন্ড। ভন্ড নি? হয়, হয়। তার লাগি রে। ইগু ভন্ড, ওগুরে ধরিয়া ধুলাই দিবার কাম। আমরা গাঁও নাটি লইছি। তে কাম করি। ও আমার পুয়া বাতি উড়াইন তোরে ডাক ও, ডাক দেও। উড়ে ধর লাগে। ইতারে বা কিয়র গফ করো? ও তো বাবার গফ করিয়ার। তুমি নু নিলায় বেমারি দেখাত, আমার বেটি গুরু কমলো না। ইগু জিও নায় রে, ইগু লাল বাবা নায় রে, ইগু ভন্ড বাবা, ইগু আউরি আইয়া অনো ও তো তুমি মনে করো, গাঁও নষ্ট করাত তুমি মনে করো শরিক আছলা, তার না, না, আমি কোনো বাটো মিলছে না এখনো, তার লাগি করা। না, ইগু অরিজিনাল, আমি পয়লা বুঝাইছিলাম না, ইগু অরিজিনাল। আমার বাতি বুঝা বাটো আসলো নি? বাটো, আচ্ছা, বালা করছো, বাটো। ও বেটারে ধরিয়া ধুলাই দি দেই, গফ শেষ অই যাইবো। ওই, একবার ধুলাই দি দেই। ওই, চলো। তুমি তাইন তো, আমি তো পারতাম না, তুমি তো নাই নিজে বালা। ওটা বাতি দাও, ওটা ফুয়ারে ডাক দেও। তোমার ভাইয়াইন তো রে, ফুয়া বাতি তাইন তো রে ডাক দে, তুমি তাইন আরো দুইজন আছো না? কানো রে শঙ্কর, কানো রে, ও শঙ্কর। কিতা অইছে? বঙ্কর আলী কানো রে, ও বঙ্কর আলী। না, লও, লও, অন্য, অন্য ধরো হইতো বাবা, এখন দে, অন্য বাবা। বরুল কানো রে, আমার পাগলা ফুয়া, বরুল কানো রে। এই যে, কিতা অইছে? এসব তুমি গেলা কিতা? আমার ভাই পাগলামি শুরু করি আছে। বরুল, হ্যাঁ? বরুল, বাবারে ধরো হইতো। বাবারে ধরো হইতো। ও, আমার ভন্ড। সাজিয়া আগে যাও। আমার আমি, আমার জন্য তো নাই বালা না, আমি কিলা যাই। তুমি খালি লগে আও, লগে আও। আই একশো দি দিতা। আই ধরো হইতো হামলা। ইটা আউরি মুল্লাকে করতে হইব। কিতা জানো? হ্যাঁ। ও হুনো রে, বাবা কই। খালি ভিতরি মাইর দিও, খালি। ভিতরি মাইর না। একবারে বিছাই দিতাম। একবারে বিছাই দিতাম। একবারে বিছাই দিতাম। চেষ্টা করি লইতাম। ভিতরি মাইর না। মারি লইতাম। এগু ভুয়া ভন্ড বাবা। কত পয়সা নিছে, চাচা জানো না? পয়সা কত টেকা নিছে? ইতারে দিয়া মনে কয় আরো বিপদি বনলাম, বিপদি। ইতা ইগুরে যদি শেষ করিলাইন, তে তো বড়িয়া দেবা লাগবো রে। কিতা ওটা নাই। ধরো, আমি পাইছি গামছা। গেছে নি?